지진 빠라라 후렴 Say what Put your hands up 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 안녕하세요 정연입니다 Soppy Cat 안녕하세요 시스타분들 사위가 이렇게 부모님께서 여러분과 함께 좋은 무대를 참여해주셨습니다. 그리고 오늘 저희 팀 팬의 흰색이라는 곡을 시스타분들과 함께 해봤습니다. 여러분 어땠어요? 좋으셨죠? 네. 저는 좋아서 날아갈 뻔했어요. 오늘 이렇게 시스타분들과 함께해주셔서 정말 감사드립니다. 여러분 시스타분들에게 큰 방식 부탁드리겠습니다. jednak